축하해. Congratulations. 지금 녹화하고 있는 거야? 한마디 해도 되는데 다들 얼었어. 아이고. 어때? 여기 앉으니까 괜찮죠? 안녕하세요 여러분. 준 오빠 또 치아 부락. 반갑습니다. 내가 이거 거의 2년에 걸려서 완성한 건데. 응. 아니 틈 나는 대로 조금씩 이 잔디를 내가 진짜 잔디 피한다. 웰컴 투 아메리카. 됐거든. 근데 잔디는 지금 이 씨가 지금 한참 나고 있거든. 그래 지금 안 깎고 있어. 지금 깎으면 안 돼. 지금 씨가 나면은 나중에 노랗게 되면 따가지고 뿌리면 돼. 군데군데 지금 많이 지금 데미지가 났거든. 씨를 따서 뿌려. 우리 이거 내 이 씨 보니까 우리 국민학교 때 시골에 내 국민학교 나왔잖아. 그때 우리 여름 방학 때 되면 이거를 땄다고. 아 해봤어요? 네, 따가지고 학교에 딱 그랬거든. 너무 잘 나온다 그런데. 우리 박 사장은 좀 박 사장은 자꾸 이 카메라 의식 하는데. 아 괜찮아요? 아니 카메라만 계속 따라와. 내가 음식이. 눈이 뭐 계속 따라. 카메라 봐야지. 저 박사만 봐 얼마나 자연스러워. 아니 근데 유튜브를 맨날 보다가 실제로 보니까 별로지. 더 이쁘다. 더 예뻐? 실제가 더 나아요. 나 카메라 빨로 좀 하려 그랬더니 안 되겠네. 아니 그러니까 이런 거는 사실 실제로 봐야 그 느낌이 살아있네. 장미도 그렇고. 여기 좋네 이 각도. 이 각도 좋아. 머리도 한번 하고. 이 집 이렇게 막 예쁘게 가꿔가지고 주려고 이거 뭐 이렇게 열심히 하는 사람 없으면 이거 누가 하겠어 이거 이 많은 일을. 나는 아무것도 안 해요. 자 이제 모든 수가 까면. 근데 미국 사람들은 다 이렇게 해. 이게 그러니까 미국 사람들이 집을 사는 이유가 이런 재미거든. 이거의 재미를 이거 재밌지. 한국 사람들은 힘든 게 대부분 다 아파트 아니면 뭐 이렇게 뭐 2평, 3평짜리 살잖아. 그러니까 그런 게 싫은 거야 이제. 왜요? 근데 한국 사람들은 이제 주로 텃밭을 만들. 그렇지 이제 뭐 무조건 텃밭이지. 근데 미국 사람은 그거 안 하거든. 동화변 나왔다 동화변. 맞아. 동화배 뭐 몇 마리 있다. 저기 이제 바로 저기 있네. 저번에 여기 있어. 동화배 한 여기 3-4마리 있는데 얘들 귀엽다. 귀엽다. 자 지금 하이웨이를 달리고 있습니다. 대구에서요. 가자. 오빠 욕한대. 매번 댓글에 딴지를 걸더라. 그것도 준호의 또 매력 알겠어. 그래줘야지 또 우리가 또 좀 힘이 나지 또. 살아있네 하고. 너무 좋은 댓글만 하면 안 돼. 그러면 재미가 없어. 좀 위트 있게. 뭐라 해야 돼? 싸움도 좀. 우리 준호가 또 그런 위트는 좀 있거든. 걔도 부지런히 보는 사람이 준 오빠더라. 저 사람 내보고 봐라 그러고 자기는 안 봐. 이봐라. 인간. 내가 본지 안 본지 어떻게 알아? 댓글을 한 번도 안 달길래. 아니 댓글은 안 들어도 내가 챗바다로 항상 보는데 제일 먼저 올라오던데 조회수 딱 나는 항상 보잖아. 조회수. 뭐라는 거야? 나 조회수 뭐라고? 조회수 딱 일어나가지고 아무도 없으면은 이거 내가 챗바다네 딱 하는 거지. 이거 녹음하면 안 되겠네. 쪽팔리잖아. 괜찮아. 걔는 뭐야, 이거? 해, 진짜. 뭐야? 근데 왜 자꾸 그냥 캐. 하면 되지 뭐. 생방송이 그러면 이 사람은. 이게 지금 여기하고 지금 계속 그 충돌되니까 안 되고 있나? 잘 안 돼. 나도 천재야. 네, 반갑습니다. 드디어 가네. 반갑습니다.
다 나오지? 잘 나오네. 아. 박다솜 하이. 잘 비춰지네. 아, 우리 저 이쁜이 누구야 드디어? 아가씨 2명인데? 아니야, 아줌마 하나 있어요. 자매야? 왜 그래요? 욕해. 저희는 지금 와이너리, 그러니까 와인 마시는데 포도 농장 있는데 지금 거기하고 예쁜 동네 영국같이 이렇게 아름다운 와이너리도 많고 그 다음에 언덕처럼 아주 이쁜데 지금 휴가 가고 있습니다. 하루. 그리고 호텔은 시내에 잡았고요. 지금 뭐 코로나로 많이 힘들지만 처음으로 휴가 가됩니다. 반갑습니다. 누구세요? 유튜브에 나와. 게스트예요. 게스트 이름하고 뭐 밝혀야죠. 아, 경상도 아재요. 아, 경상도 아재. 네. 어디 출신인데요? 부산. 부산 어디? 저는 남부민도 성도 살았었는데. 성도 안겨. 성도. 시골이 참. 아, 예, 저희는 40년 친구입니다. 제가 95년도에 오고 여기 친구하고 가족은 99년도에 왔습니다. 오래됐죠. 얘가 아기일 때. 예, 저 뒤에 앉아있는 다솜이가 돌 막 지나고 이제 미국 왔는데 원래 5월에 이제 저 아트스쿨 미대 링링 스쿨이라고 있는데 플로리다에 졸업하고 이제 메이저는 뭐였지? 애니메이션, 컴퓨터 애니메이션이었는데 컴퓨터 애니메이션. 지금 이제 앞으로 옛날에 나왔던 영화에도 참석하고 합주하고 지금 주목받는 아주 PD 애니메이션계에 이제 앞으로 큰 거목이 될 사람입니다. 벌써 잡은 구했고요. 지금 9월 달부터 지금 이제 직장 생활을 합니다. 근데 직장 생활을 직장에서 하는 게 아니고 재택근무 6개월 동안. 그리고 이제 뉴욕으로 이제 가게 될 것 같습니다. 어쨌든 간에 지금 코로나로 인해 가지고 졸업은 해도 지금 미국에도 지금 졸업생들이 작업 구하기가 지금 하늘의 별 따기인데 우리 다솜이는 실력이 워낙 좋아가지고 어릴 때부터 미술도 잘하고 그리고 뭐 여러 가지 재능이 많았는데 그 재능을 10분 발휘해가지고 하여튼 이제 부모님 걱정도 안 드리고 최고입니다. 축하합니다. 감사합니다. Congratulations. 아, 그러니까 이제는 진짜 내가 좀 마음이 놓이는 게 이 부모는 자식 사랑이고 자식이 잘 되는 걸 모두 원하잖아, 그죠? 어쨌든 이제 뭐 그동안 부모님이 고생하고 그랬는데 다솜이가 아주 잘 커가지고 졸업도 하고 좋은 직장도 구하고 잘 견뎌내고 수고 많았습니다. 우리 엄마 아빠 다들 수고하셨습니다. 같이 했죠, 같이. 같이 했어요? 다 같이 했죠. 미국으로 놀러 오세요. 아 이거 아무도 바로 안 바로 쳐먹죠, 끊어 뿐다 이거. 걱정 마세요. 제가 편집해 드릴게요. 딱 그러면. 아 그런데 유튜브가 참 은근히 재밌어. 근데 많이 봐주면은 더 재밌을 것 같은데. 구독해 주세요. 구독, 좋아요, 알림 부탁해요. 많이 해본 선수인데. 그런 말이 막. 다솜이가 한번 해봐. 박다솜 Follow, subscribe. 한마디 해. 파이팅 있게. 민망해요. 유튜브 찍는 게 좀 그렇지. 사실은 아니, 진짜. 어. 항상 어떻게 하는가 몰라. 아니 근데 이게 나도 해보니까 한지 얼마 안 됐잖아. 그리고 사실 뭐 비디오 몇 개 찍어보지도 않았지만은 그래도 좀 했죠. 처음에 할 때는 이제 말하기가 참 쑥스러운 게 원래 누구든지 자기 목소리 들으면은 참 닭살 돋거든. 내가 녹음을 하고 내 목소리 처음에 들었을 때 솔직히 되게 싫더라고. 그래. 근데 뭐 한 번 두 번 하다 보니까 괜찮게 나오던데 왜?
아 자기가 들으면 본인은 그냥 본인은 진짜 그게 아니라니까. 그래서 누구든지 자기 만족을 못한다는 이유가 자기가 보는 거와 나이 보는 게 틀리거든. 주관적이잖아. 내가 볼 때 나를 보면. 안 좋은 게 더 많이 보여. 그렇지. 아, 내보다 헐 낫다. 그걸 말이라고 하나 박 사장. 진짜 아 하는 거 같지 그래, 않게 그래. 잘하더구만 자연스럽게. 그래요? 네, 예, 그러니까 뭐 카메라도 그렇고 때린다고 아 그러면 이제 영화 하나 찍어야 되겠네 이제. 많이 한 거 같은 영화 하나 찍어줄까? 스토리보드는 다솜이 가는 그러니까 아 다솜이 참 우리 삼촌 캐릭터 한번 딱 했으면 좋겠는데. 캐릭터를 만들어라. 아뭘 의자를 얼마큼 올려놨노 이거. 응? 좌석을 엄청나게 올려놨는데. 원래 이게 정상이지. 뭐가 정상인 인간아? 내 지금 이게 정상인데. 머리를 다 달라. 사람마다 틀리잖아. 나는 이게 높은 게 좋아. 시야가 더 보이고. 그 앞에 발도표는- 거. 앞에 거. 잘한다. 여기는 진짜 버지니아는 참 좋은 게 물론 나도 메릴랜드 오래 살았잖아요. 메릴랜드 10년 넘게 살고 그 다음에 이제 볼티모어가 참 지겨워가지고 이제 내가 참 돈이 많은 이 DC 이 버지니아 쪽으로 왔지만은 확실히 좀 틀리긴 틀려. 여기 노던 버지니아 같은 경우에는 쉽게 말하면 부촌이잖아요. 대부분 다 잘 사는 동네거든 여기가. 왜냐면 DC에 일단 그 공무원 잡이 많고 노던 버지니아에도 뭐 FB 뭐 CIA부터 해가지고 뭐 중요한 정부 잡이 많잖아요. 노던 버지니아 시야에 엄청 많죠. 예. 그 국방에 관련된 FBI도 있는데. 국방에 관련된 게 엄청 많거든요. 펜타곤도 버지니아 있잖아. 펜타곤부터 해가지고 뭐 군에 관계된 것들이 노던 버지니아에 그러니까 전 세계적으로 뭐 버튼 하나만 누르면은 여기서 버튼 누르면은 이제 그 뭐 어디 사우디아라비아 뭐 미사일 발사되고 하는 거 있잖아요. 무인으로 하는 거. 그게 다 노던 버지니아에 있거든. 그래요? 예. 엄청나게 많아. 그 여기 그럼 미안해요. 텍사스는 버지니아 중에서 어디? 노던 버지니아. 아 그래요? 예. 노던 버지니아가 이제 5개 그러니까 카운티로 되어 있는데 그 중에 하나가 이제 내가 사는 카운티 그게 맞지. 쉽게 말하면 맨 끝에 DC에서 가장 가까운 데가 이제 면적은 제일 적지만은 제일 잘 살고 그냥 멀어지면 멀어질수록 이제 인컴이 낮아요. 낮은 대신에 이제 면적으로 치면 더 넓지. 여기 아닌가? 37번? 거기요? 예. 아니요 4.5마일 더 가라고 나오는데 마이너리죠? 저도 뭐 한 10분 더 가요. 아까 전에 그 와인이 맞아요? 네 이름 똑같은데요. 4마일 갈림길에서 오른쪽. 아 현대차 스위트. 아 진짜 빨리 현대 뭐? 현대차 산타페 스위트. 같은 모델이다. 어디? 고장나가지고 저기 있더라. 저 있더라고? 고장나 있다고요? 아, 잠깐만. 그 시기하네. 아 원래 여자 목소리였는데 어느 순간 갑자기 남자 목소리로. 아니 한국말 들으니까 참 그 시기하네. 오 아줌마다 와. 멋있다니까. 우와. 좀